음악이 그랜드 볼륨을 가득 채우고 젊은 가족들은 매혹적인 분위기를 만끽하며 빙글빙글 돌고 웃었고 군침이 도는 진미로 가득 찬 접시를 든 안나는 구석진 테이블에 아늑한 자리를 잡고 눈앞에서 펼쳐지는 즐거운 혼돈을 음미하며 한입 한입을 맛있게 먹었습니다. 카리스마 넘치는 가장 존하다는 댄스 플로어에서 자신의 관심을 끌기 위해 경쟁하는 열렬한 여성들에게 둘러싸여 있음을 발견했습니다. 부드러운 움직임과 매력적인 미소로 파티의 생명이 된 그는 회전하고 웃으며 각 여성을 방에서 가장 중요한 사람처럼 느끼게 했습니다. 자유분방 한잠에 알아온던 은밤의 회오리 바람에 휩쓸려 파트너와 함께 빙글빙글 돌며 킥킥 웃으며 춤을 췄고 그녀의 활기찬 에너지는 많은 구원자들을 끌어 모았지만 한사랑과 오래 머물지 않았고 결국 밤이 깊어지면서 영가족은 잠시 휴식을 취하는 순간에 자신을 발견했습니다. 사랑스러운 남동생 오스틴은 부모님의 품에 안겨 잠들었고 그들은 그를 부드럽게 흔들며 평화로운 잠에 빠져들었습니다. 아름다움이 밤이 더 이상 재미있을 수 없다고 생각했을 때 그녀는 대시하는 젊은 남자에게 다가갔고 그의 검은 머리카락과 장난스러운 미소는 즉시 그녀의 관심을 끌었습니다. 그는 이전에 그녀의 댄스 파트너 중 한명이었고 이제는 그녀와 단둘이 이야기하고 싶어하는 것 같았고 호기심이 최고조에 달한 아름다움은 그를 따라 번화한 무도회장을 벗어나 밖으로 나갔다. 달빛이 비치는 정자 아래 조용한 장소를 찾았을 때 시원한 밤공기가 그녀의 발그레한 뺨을 스쳤다. 아름다움 나는 당신에게 완전히 매료되었음을 인정해야 해요. 라고 말했습니다. 당신의 웃음 당신의 정신 당신의 모든 것이 내 안에 불을 지피고 있어요. 당신에 대해 더 알고 싶어요. 아름다움은 진정성을 담아 반짝이는 눈빛으로 고백했고 전에는 이렇게 진심으로 존경의 대상이 된 적이 없었기 때문에 심장이 조금 더 빨리 뛰는 것을 볼 수 없었습니다. 글쎄 내 거친 매력을 알아주는 남자를 거부할 수 없겠지 그녀는 장난스럽게 그를 놀리고 함께 웃었고 그들의 목소리는 나뭇잎의 부드러운 바스락거리는 소리와 섞여 아름다움은 뱃속에서 설레는 느낌을 부정할 수 없었고 이 만남은 다른 특별한 느낌이 들었습니다. 아무나 데이트할 수 없는 거 알잖아. 아름다움이 고민하는 척하며 말했다. 몇 가지 조건이 있어 청년은 호기심에 눈썹을 치켜들었다. 5. 도전할 준비가 되었다고 말해줘. 아름다움이 깊은 생각에 잠긴 척 턱을 두드리며 말했다. 이 이야기가 마음에 들면 좋아요를 청해 주세요. 댓글 공유 및 팔로우 하세요. 더 많은 것을 위해 축복 받으세요. 안녕 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요.